ให้ลูกจำไว้ดีๆ เด้อจ้า เวลาคบไผให้เบิ่งดีๆ และให้แยกให้ออกระหว่างมิตรภาพกับผลประโยชน์ เพราะต่อให้เฮาเป็นคนโปรด ถ้าเบิดผลประโยชน์เขาก็บ่เอาเฮาไว้ดอก จำไว้เด้อ ฮักที่สุดก็คือลูก แต่บ่ได้คาดหวังอิหยังจากลูก ลูกบ่ต้องเก่งคือไผก็ได้ บ่ต้องมีเป้าหมายคือไผก็ได้ แค่ลูกเป็นในสิ่งที่ลูกอยากเป็น บ่ต้องเก่งคัก แค่เป็นคนดี แค่นี้พ่อแม่ก็ภูมิใจแล้ว เพราะความสุขของการเป็นพ่อเป็นแม่ คือการได้เห็นลูกเจ้าของดูแลเจ้าของได้ เห็นลูกมีรอยยิ้ม มีเสียงหัวเราะ มีความสุขกับสิ่งที่เฮ็ด และลูกประสบความสำเร็จ มีชีวิตที่ดีกว่าพ่อแม่ นั่นละคือความสุขของพ่อกับแม่ แต่แม่อยากให้ลูกจำไว้ว่า ชีวิตคือการย่างก้าวไปข้างหน้า และย่างไปแบบมีคุณค่า ลูกอย่าลืมคนอยู่ข้างหน้า คนอยู่ข้างๆ คนอยู่ข้างหลัง เพราะคนเหล่านี้คือพลังที่คอยผลักดันลูกให้ย่างก้าวไปข้างหน้าได้ พร้อมกับพลังในตัวลูกเอง ถ้ามื้อใดลูกเมื่อยลูกท้อ ให้คิดว่ามันเป็นเรื่องธรรมดา ที่ชีวิตมันบ่ได้ง่าย แฮ่งเป็นผู้ใหญ่ แฮ่งโตลำพัง แฮ่งสูงก็แฮ่งฮู้ว่าคนที่ย่างมากับเฮานั้นเริ่มล้มหายไป ทีละคน ทีละคน ถ้าเป็นไปได้ให้ลูกเลือกอยู่ในสังคมที่คุยกันเรื่องทำมาหากิน ซัพพอร์ตกำลังใจให้กัน ดีกว่าอยู่ในสังคมที่เว้าพื้นกัน